హాయ్ ఫ్రెండ్స్, ఇప్పుడు మీరు చూస్తున్నది పొదిలి మండలంలోని మల్లారం రైల్వే స్టేషన్ అండి. ఆంధ్రప్రదేశ్లోని నడికోడి శ్రీకాళహస్తి రైల్వే లైన్ అనుసంధానం భాగంగా ప్రకాశం జిల్లాలో పొదిలి మండలం దగ్గరలో ఉన్న మల్లారం రైల్వే స్టేషన్లో ఈ రైల్వే స్టేషన్ నిర్మిస్తున్నారు. ఈ నిర్మాణం పూర్తయినది. ఈ మల్లారం రైల్వే స్టేషన్లోని సింగిల్ ప్లాట్ఫామ్ అండి పూర్తయినది. అలాగనే సింగిల్ ట్రాక్ లైను అది కూడా పూర్తయినది. అతి తొందరలోని ఈ మల్లారం రైల్వే స్టేషన్ రైలు రాకపోకలు ఉంటాయి.